ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅު ފައްޓަނީ، ޙަމްދާ ސަނާއިން ޙަޟްރަތަށް ކުއްތަންވަނީ، އަޙްމަދު ޙަބީބަށް ކައުއިތުރު ރައްބީގެ މާތް ޞަލަވާތަކުން ލޯބީގެ ވެދުމެއް ފޮނުވަނީ. އިންސާފަށް ލޯބިކުރައްވާ ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި ވެސް. އާދެ، ސައްޔާހުންގެ ޔައުމިއްޔާތަކުގެ ފަތްފުށްތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެންދާ ގޮތުން، އަޅުގަނޑުމެން ދިވެހިންނަކީ ޤަދަރާ އިޙްތިރާމް ކުރުމުގަ ދެވަނައެއް ނެތް ބައެއް. އާދެ، ދުނިޔެ މަތީގެ ސުވަރުގެ ގޮތުގަ އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ނަންދެވިފައިވަނީ ހަމައެކަނި ގުދުރަތީ ރީތިކަމުގެ ސަބަބުން އެކަންޏެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުމުގެ ސިފައިން ވެސް އަޅުގަނޑުމެންގެ މި ގައުމަށް ދުނިޔެމަތީގެ ސުވަރުގެ ކިޔާ އުޅޭ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކުރުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން. އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން އެންމެ ފުރިހަމަޔަށް ދައްކުވާދެނީ ކަމުވޮށިގެންވާ މީހުންނަށް ކުރި ޤަދަރާ އިޙްތިރާމް ކުރުމުގެ ތެރެއިން. އެގޮތުން ރަށުގެ ވެރިޔަކު، ނާއިބަކު ނުވަތަ ޣާޒީއަކު ރަށުގެ މަގުމަތިން ހިނގާލާފަ ދާއިރު، އެމީހަކު ފަހަނައަޅާ ދިޔުމަކީ ދިވެއްސަކު ކުރާނެ ކަމެއް ނޫން. އެމީހަކު ފަހަނައަޅާ ދިޔުމަކީ ދިވެހިން ކުރަން ލަދުގަންނަ ކަމެއް. އަދި މިނޫނަސް ޤައުމުގެ ވެރިޔަކު ރަށަށް އަންނައިރު، އެ ބޭފުޅަށް ކުރާ އިޙްތިރާމާ ޤަދަރާ އިޙްތިރާމުގެ ސަބަބުން އެހެން މީހުން އާޝޯޚް ކުރުވާ. އެގޮތުން ރަށުގެ ފިރިހެނުން ކުޑަ ދޯންޏެއްގަ ރަށަށް ލަފާއިރު، އެ ބޭފުޅާގެ ފައިންޕުޅުގަ ވެލި ފުކެއްވެސް ޖައްސަވާ ނުލައްވާ އިނގޭތޯ. މިފަދައިން އިޙްތިރާމާ ޤަދަރާއެކު ކަމުވޮށިގެންވާ މީހުންނަށް ކަންތައްތައް ކުރެއްވި. އެހެން ކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން، ކަމުވޮށިގެންވާ މީހުންނަށް ކުރި ޤަދަރާ އިޙްތިރާމް ކުރުމުން ވަރަށް ރަގަޅަށް އެނގި ހާމަވެގެން ދޭ. އާދެ، ދިވެހިންނަކީ އަބަދުވެސް އަވަށްޓެރިންނަށް ވަރަށް ބޮޑަށް ޤަދަރާ އިޙްތިރާމާ ލޯބި ކުރި ބައެއް. އާދެ، އަޅުގަނޑުމެން އަބަދުވެސް ކިޔާ އުޅޭ، އަވަށްޓެރިޔާގެ ބަތްތެލީގެ ފޫ ކަހާލާ އަޑަށް އަވަށްޓެރިޔާ އަންނާނެ ދުވަމުން ބަތްތައްޓެއް ހިފައިގެން. މި ބީދައިން އަޅުގަނޑުމެން މިހާރު ކަންތައް ނުކުރި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް އިހު ދިވެހިންގެ ދިރިއުޅުމުން އަޅުގަނޑުމެންނަށް ގަދަރާ އިޙްތިރާމް ކުރުން ފެނިގެން ދިޔަ. އަވަށްޓެރިންނަށް ކުރި، އަވަށްޓެރިންނަށް އޮތް ލޯބި ފެނިގެން ދިޔަ. އެގޮތުން ހިތާމާގަ ބައިވެރިވި ކަމުގަ ވިޔަސް، އުފަލުގަ އުފަލާ މަޖާކުރުމުގަ އެއްކޮށް އުޅުނު ކަމުގަ ވިޔަސް، އަބަދުވެސް ދިވެހިންނަކީ އެއް ބައެއްގެ ގޮތުގަ އަވަށްޓެރިންނާ އެއްކޮށް އުޅުނު ބައެއް. އަވަށްޓެރިންނަކީ ތިމާގެ އާއިލާ ފަދައިން ތިމާޔަށް ލޯބި ދީ ބައެއް. އެހެން ކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން، އަވަށްޓެރިންނަށް ކުރި ޤަދަރާ ލޯތްބާ އިޙްތިރާމް ކުރުމުގެ ސަބަބުން ފެނި ހާމަވެގެން ދޭ. އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުމުގެ ސިފަ އަޅުގަނޑުމެން އެދުރުންނަށް ކުރެއްވި މަތިވެރި ލޯތްބާ ޤަދަރުގެ ސަބަބުން ވެސް އެނގި ހާމަވެގެން ދޭ. އެގޮތުން އަޅުގަނޑުމެންގެ އެދުރުންނަކީ މުޅި މުޖްތަމަޢުގެ ވެސް ޤަދަރާ އިޙްތިރާމް ހޯދާފަ ތިބި ބައެއް. އަޅުގަނޑުމެންގެ އެދުރުންނަކީ މުޅި މުޖްތަމަޢުގެ ލަފާދާރު. ހުރިހާ ކަމެއްގަ ވެސް އެންމެ ފަހުބަސް ބުނާ ބޭފުޅުން. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން އެދުރުންނަށް ވަރަށް ފުރިހަމަޔަށް މިފަދައިން ކަންތައްތައް ކުރިއޭ. އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން އެދުރުންނަށް ކުރި ލޯތްބާ ޤަދަރުގެ ސަބަބުން މިކަން އެނގި ހާމަވެގެން ދޭ. އާދެ، ޕިރާޑުގެ ގަލަމުން މިފޮތަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، އިހު ދިވެހިންނަކީ ޒިޔާރަތްކުރާ މެހެމާނުންނަށް މެހެމާންދާރީ އަދާކުރުމުގަ ދެވަނައެއް، އަދި ދެވަނައެއް ނެތް ބައެއްކަން. އަޅުގަނޑުމެންނަކީ ޒިޔާރަތްކުރާ މެހެމާނުންނަށް ކާބޯ ތަކެއްޗާ އަންނައުނާ އެ ބޭނުންވާ ހުރިހާ ސާމާނެއް އުފަލާއެކު ފޯރުކޮށްދޭ ބައެއް. އެމީހުންނަށް ނިދާނެ ތަންމަތި ދިނުމަކީ އަޅުގަނޑުމެންނަށް އުފަލެއްކަން، އުފަލެއް. ހަމަ މިއާއެކު ފުރަން ފުރާ ދުވަހު ހަދިޔާ ބަދިޔާ ދީ ހަދާ އުޅުނު. ދަތުރުގެ ކޮއްތު ދިން. އަޅުގަނޑުމެންގެ މިފަދައިން ޒިޔާރަތްކުރާ މެހެމާނުންނާ ބީރައްޓެހިން ކަމުގަ ވިޔަސް، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން އެނގި ހާމަވެގެންދޭ. އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން އެންމެ ފުރިހަމައިން އަޅުގަނޑުމެންނަށް ފެންނަނީ، ކަމުވޮށިގެންވާ މީހުންނަށް ދިވެހިން ކުރި ޤަދަރާ ލޯތްބާ އިޙްތިރާމްގެ ސަބަބުން. މީގެ އިތުރުން އަވަށްޓެރިންނާމެދު އޮތް ގާތް ގުޅުމާ ލޯބީގެ ސަބަބުން ވެސް އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުމުގެ ސިފަ ވަރަށް ރަގަޅަށް އެނގި ހާމަވެގެންދޭ. ހަމަ މިއާއެކު އަޅުގަނޑުމެން އެދުރުންނަށް ކުރި އިޙްތިރާމާ ގަދަރުގެ ސަބަބުން ވެސް އަޅުގަނޑުމެންގެ އިހު ދިވެހިންނަކީ ޤަދަރާ އިޙްތިރާމް ކުރި ބައެއްކަން އެނގިގެންދޭ. ހަމަ މިއާއެކު ޒިޔާރަތްކުރާ މެހެމާނަކަށް ވިޔަސް ޒިޔާރަތްކުރާ މެހެމާނުންނަށް ވެސް ކުރި ޤަދަރާ އިޙްތިރާމުން އިހު ދިވެހިންނަކީ ވަރަށް ވެސް އިޙްތިރާމްކޮށް ޤަދަރު ކުރި ބައެއްކަން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. އެގޮތުން އަޅުގަނޑު އުއްމުލް މުއުމިނީން އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާ ރިވާކުރައްވާފައިވާ ޙަދީޘްފުޅެއްގެ މާނާގަ ވޭ. ތިޔަބައިމީހުންގެ، މާފުކުރައްވާ. އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން އަޅުގަނޑުމެންނަށް މިފަދަ އެތައް ގިނަ ގުނަ ކަންތައްތަކުން އެނގި ހާމަވެގެންދޭ. އަޅުގަނޑުގެ ދުޢާއަކީ މިފަދައިން އަޅުގަނޑުމެންގެ ޖީލަކީ ވެސް ޤަދަރާ އިޙްތިރާމް ކުރާ ފަދަ ބަޔަކަށް ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه وسلم. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދިވެހި ބަހުގެ އެކަޑަމީގެ އެންމެހާ ބޭފުޅުން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދިވެހި ބަހުގެ އެކަޑަމީގެ މިހާރުގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމްގެ ލިޔުއްވުމެއްގައިވާ ޢިބާރާތެއް އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ. އެއީ ދެ ކުއްޖެއްގެ ދެމެދު ދެކެވުނު ވާހަކައެއްގެ ތެރެއިން. އެއްކުއްޖަކު ބުނަނީ، އެއީ މަންމައާ ދޮންބެ އުޅެނީ ސްކޫލްގައެއް ނޫނެއްނު. ސުކޫލްގަ އުޅޭ ކުދިންނާ އިނގިރޭސި ބަހުން ވާހަކަ ދައްކާން ޖެހެނީ. އެއީ މުދައްރިސް ބުނުއްވާފައިވާ ގޮތަކީ. ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް ދިވެހި ބަސް އެނގުނަސް، ތަންތާގަ ހެދިފައިވާ ޤަވާއިދުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދުލުން އެ ބަސް ދޫކޮށްލަން ޖެހޭ. އެކަން ކުރަން މަޖުބޫރު ވަނީ. އާދެ، ނަމަވެސް އެ ދެ ކުދިންނަށް ވެސް ދިވެހި ބަސް ފުދޭތީއެއް ނޫންތޯ، މަންމަޔާ ދޮންބެއާ ދެމެދު ދެކެވޭ ވާހަކައެއް ދިވެހި ބަސް ބޭނުން ކުރަނީ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ގަސްތުކުރާ ސުރުޚީއަކީ، ޒަމާނަށް އަންނަ ބަދަލާއެކުވެސް ދިވެހީންނަށް ދިވެހި ބަސް ފުދޭ. އާދެ، އަޅުގަނޑުމެންގެ ޒަމާން ކިތަންމެ ވަރަކަށް ބަދަލުވިޔަސް، ކިތަންމެ ބޮޑެތި ބަދަލުތަކެއް އަޔަސް، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އާންމު މުހުތާދުތައް މި ބަހުން ފުއްދޭ. އާދެ، މަންމާ ލޯބިވޭ، ބައްޕާ ހަދިޔާއެއް ގަނެދޭތި، މިއީ ބަސްއަހައިގެން ނަމާދުކޮށްގެން. މިހެން ވެސް އަޅުގަނޑުމެންނަށް މި ބަހުން ބުނެލެވެއެއް ނޫންތޯ؟ އަދި ކޮބާތޯ، އަޅުގަނޑުމެންނަށް ފިހާރައަކަށް ގޮއްސަ ވެސް، ސޭޓު ދީބަ ފިޔާބަސްތާ. މީގެ އިތުރަށް ލޮނު ކިލޯއެއް ވެސް ދެއްޗޭ. މިހެން ވެސް ބުނެލެވެއެއް ނޫންތޯ؟ އަދި ކޮބާތޯ، ޑޮކްޓަރަށް ދައްކާން ގޮއްސަ ވެސް ބަނޑުގަ ރިއްސަނީ. ބޯހީވަނީ ފަޅާންދާހެން. މިހެން ވެސް އަޅުގަނޑުމެންގެ ޝުޢޫރުތައް ފާޅު ކުރެވެއެއް ނޫންތޯ؟ ދިވެހި ބަހުން. މިހެންކަމުން އާންމު މުހުތާދުތައް ފުއްދޭތީ، ޒަމާނަށް ބަދަލުވެސް އާންމު މުހުތާދުތައް ފުއްދޭތީ ދިވެހި ބަސް ފުދޭ އަޅުގަނޑުމެންނަށް. ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ޕިކަޕުތަކާ ލޮރީތައް، ބޮޑެތި ސްޕީކަރުތައް ލައިގެން. އެ މަގުން ދާތަން، މި މަގުން ދާތަން، ބޮޑެތި އަޑުގަދަކޮށް ލަވަ ޖަހަމުން. އާދެ، ރޭގަނޑު ނިދޭވަރެއްވެސް ނުވޭ ލަވަތަކުގެ އަޑާ ހެދި. ބޭރަށް ގޮސް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފެނި ބޮޑެތި ޕޯސްޓަރުތައް. ޕޯސްޓަރުތަކޭ ލިޔެފަ ހުންނަ އެއްޗެހި އަޅުގަނޑުމެންނަށް ކިޔާން އިނގޭ. އާދެ، ލިޔެފަ ހުންނަނީ ދިވެހި ބަހުން. ދިވެހި ބަހުން ސިޔާސީ މަޝްރަހުގަ ވެސް ލިޔަނީ އެ މި ބަސް ފުދޭތީއެއް ނޫންތޯ؟ އާދެ، ލަވަތަކާ ޕޯސްޓަރުތައް ހަދަނީ ދިވެހިން. އަޅުގަނޑުމެން، އާދެ، ސިޔާސީ މީހުންނެއް އަޅުގަނޑުމެން ކައިރިކު "ޕްލީޒް ވޯޓް ފޯ މީ" އެކޭ ނުބުނޭ. ދިވެހި ބަހުން ބުނަނީ އަޅުގަނޑަށް ވޯޓެއް ދެއްޗޭ. މިހެނެއް ނޫންތޯ އެމީހުން މުއާމަލާތް ކުރަނީ؟ އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ ސިޔާސީ މަސްރަހުގަ ދިވެހި ބަސް ފުދޭކަން، އާދެ، ޒަމާނީ ބަދަލުތައް އަޔަސް ދިވެހިންނަށް ދިވެހި ބަސް ފުދޭކަން އެނގެނީ. އަޅުގަނޑުމެންގެ ޒަމާން މިވަނީ އެތައް ގުނައެއް ބަދަލުވެފަ. އަދަބީ ކަންކަމުގަ ވެސް ބައިވަރު ބަދަލުތައް އައިސްފައިވޭ. އާދެ، ރޮކް ލަވަތައް ވަނީ ޒަމާނަށް އުފަންވެފަ. ދިވެހި ބަހުން ވެސް ރޮކް ލަވަތައް ވޭ އިނގޭތޯ؟ އާދެ، ހިތަށް ކަތިލާ ވިންދާ ކުޅެލާ ރޮއްވާ ހެދި މާރި ކިޔާލެވޭނެ ނޫންތޯ ދިވެހި ބަހުން؟ މީގެ އިތުރުން އަޅުގަނޑުމެން ފޮތްތައް ވެސް ލިޔަން. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ ދިވެހި ބަސް ފުދޭކަން. އަޅުގަނޑުމެން މިތަނަށް އައިސް ދިވެހި ބަހުން ވާހަކަ ދައްކަނީ ވެސް ދިވެހި ބަސް ފުދޭތީއެއް ނޫންތޯ؟ ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ކިޔާ އެއްޗެއް ފަހުމް ވޭތޯ؟ ފަހުމް ވާތީއެއް ނޫންތޯ ތިޔަ ބައްލަވަނީ، އަޑުއައްސަވަނީ؟ މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ މި ބަސް ފުދޭ ކަމެއް ނޫންތޯ؟ އާދެ، މި އަދަބީ ކަންކަމުގައި ވެސް އަޅުގަނޑުމެންނަށް މި ބަސް ބޭނުން ކުރެވޭތީ އަޅުގަނޑު މި ދަންނަވަނީ، ޒަމާނަށް ކިތަންމެ ބަދަލެއް އަޔަސް އަޅުގަނޑުމެންނަށް ދިވެހި ބަސް ފުދޭ. ޢިލްމީ ކަންކަމުގަ އަޅުގަނޑުމެން މިހާރު ދިވެހި ބަސް ބޭނުން ކުރާލެއް މަދު. ނަމަވެސް، އޭރުގަ އަޅުގަނޑުމެން ކިޔެވީ ދިވެހިން މާއްދާތައް. އިޖްތިމާޢީ ޢިލްމާ، އަދަބު އަޚްލާގާ ހިސާބު ކިޔެވީ ދިވެހި ބަހުން. ބާ ދާލު ގާފާ ބާ މީމް ދާލު ހޯދަން. އެއީ މިހާރު އަޅުގަނޑުމެން މި ކިޔަވާ އަލްޖަބްރާ. މީޗިވެސް އަޅުގަނޑުމެން ދިވެހި ބަހުން ކިޔެވީ އޭރު. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ ދިވެހި ބަސް އަޅުގަނޑުމެންނަށް ފުދޭކަން ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެން ގޭތެރޭގަ އުޅޭއިރު، އަޅުގަނޑުމެންގެ އާންމު މުހުތާދުތައް ފުއްދޭ. ސިޔާސީ މަޝްރަހަށް ބަލާލި ކަމުގައި ވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ޒަމާނަށް ވެސް ދިވެހި ބަސް ފުދޭތަން. ޢިލްމީ، އަދަބީ ކަންކަން ވިޔަސް އަޅުގަނޑުމެން ދިވެހި ބަސް ބޭނުން ކުރަނީ. އެއީ މި ބަސް އަޅުގަނޑުމެންނަށް ފުދޭތީ. އަދި ކޮބާތޯ، އޭރު ޒަމާނުގަ އަޅުގަނޑުމެން ކިޔަވާދިނީ ދިވެހި ބަހުން. މިކަން އަޅުގަނޑުމެންނަށް މިހާރުވެސް ކުރެވޭނެ. ދިވެހި ބަހުން ކިޔަވާދޭނެ. ދިވެހި ބަސް ފުދޭއެއްނޫންތޯ މި ގޮތްގޮތުން ވެސް؟ އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ބުނެލާނީ، ޒަމާނަށް ކިތަންމެ ބަދަލެއް އަޔަސް އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް އަޅުގަނޑުމެންނަށް ފުއްދައިގެން އުޅެން. އެހެން ނޫނީ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ނެތިގެން ހިނގައިދާނެ. އަޅުގަނޑުގެ އެދުމަކީ، ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ޒަމާނަށް ކިތަންމެ ބަދަލެއް އަޔަސް ދިވެހި ބަސް ފުއްދައިގެން އުޅޭނެ ކަމަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟްރަތަށް އަމުނާލަމޭ ތަޢުރީފުގަ ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގަ ވަސް މީރުހާ މާތަކުގެ ފޮނި އިކްލީލްތައް، މަދަޙައިގެ ފޮނި ނަޣްމާތަކުން ކުރަމޭ ވެދުން ކައު ސާހިބާ. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އެވޭލާ ޒަމާނުއްސުރެ ވަރަށް ހުނަރުވެރި، ފަންނުވެރި، ފާޑުވެރި މަސައްކަތްތެރި ބައެއް. މިގޮތުން އަޅުގަނޑުމެން އެވޭލާ ދިވެހިން ކުރި މަސައްކަތްތަކުން މިކަން ވަރަށް ފުރިހަމަޔަށް ހާމަވެގެންދޭ. މީގެ ތެރެއިން ލިޔެލާ ޖެހުމަކީ މީގެ ވަރަށް ފުރިހަމަ މިސާލެއް. ލިޔެލާ ޖެހުމަކީ އައްސޭރި ކަރަޔާ، ސީނު ކަރަޔާ އަދި މިނޫން ގޮތްތަކުން ވެސް ދިވެހި ރާއްޖެ ވިޔަފާރީގެ ގޮތުން ގުޅިލާމެހިފައިވާ ޤައުމުތަކުން އައިސްފައިވާ ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި މަސައްކަތެއް. ލިޔެލާ ޖެހުމަކީ އެތައް ފުރިހަމަ، އެތައް ޗާލު މަސައްކަތްތަކެއް އުފައްކޮށްދިން މަސައްކަތެއް. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާ މައުޟޫޢަކީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މި މައުޟޫޢު. އާދެ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ ވަރަށް ކަވި ބުރަ އުނދަގޫ މަސައްކަތެއް، ވަރަށް ގިނަ ވަގުތުތައް ނަގާ މަސައްކަތެއް. އާދެ، މީގެ ސަބަބުން ވަރަށް ގިނަ ދުވަސްތައް ހޭދަވި މި މަސައްކަތް ކުރަން. ނަމަވެސް ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކާ އެކު އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ވަރަށް އަވަހަށް ކުރެވޭ. އޭގެ ނަތީޖާއަކަށް ވަނީ މީގަ ލިޔެލާ ޖެހި އެއްޗިހުގަ ފެންވަރު ރަނގަޅުވުން. ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް ތަފާތު އެކި ކަހަލަ އިޝްތިހާރުތަކުގަ ވެސް ލިޔެލާ ޖެހި އެއްޗިސް ބޭނުންކުރެވޭނެ. އާދެ، މީން ވެސް އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހުން ކުރިއެރުވޭ. އެހެންކަމުން ލިޔެލާ ޖެހުން ކުރިއެރުވޭނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން. ހަމައެއާއެކު ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމުގަ ފަންނުވެރިން ތަމްރީން ކުރަން ޖެހޭ. މިގޮތުން ދިވެހި ރާއްޖޭގެ ތައުލީމީ މަންހަޖުގަ ލިޔެލާ ޖެހުން ޖެހޭ ލާން. މިގޮތުން ކިޔަވައިދޭ ސޯޝަލް ސްޓަޑީޒް މާއްދާޔާ، ޤައުމިއްޔަތު މާއްދާޔާ، ކްރިއޭޓިވް އާޓް ފަދަ މާއްދާތަކަށް ލިޔެލާ ޖެހުން ލުމުން، އަދުގެ ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ ލިޔެލާ ޖެހުމާ މެދު ޝައުޤުވެރިކަން އުފެދި ލޯބިވެސް އުފެދޭ. އާދެ، ހަމައެއާއެކު ޒުވާނުންނަށް އަމާޒުކޮށްގެން ތަފާތު އެކި ކަހަލަ ކޯސްތައް ވެސް ހިނގޭނެ. މިގޮތުން ބައްލަވާލައްވާ، މީގަ 400 އަހަރު ކުރިން ގަނޑުވަރުތަކުގަ އަންހެން ބޭފުޅުން، މާފު ކުރައްވާ، އަންހެން ބޭކަނބަލުން ތުރުކުރުމަށް ބޭނުންކުރެއްވި ކަސަބު ލިބާހަށް. އާދެ، ނޭޝަނަލް ސެންޓަރ ފޯ ދި އާޓްސް ފަދަ ތަންތަނުން މިފަދަ ކޯސްތައް ހިނގުމުގެ ސަބަބުން މިފަދަ ލިބާސްތައް ވަނީ އަޅުގަނޑުމެންގެ މެދުގަ ވަރަށް މަޤުބޫލު، ވަރަށް އާއްމު ލިބާސްތަކަކަށް ވެފަ، ހެދުންތަކަކަށް ވެފަ. އާދެ، ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ވެސް މިހެން ކުރިއެރުވޭނެ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ ފަންނުވެރިން ތަމްރީންކޮށްގެންނޭ. އާދެ، ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނެ ތަފާތު ތަފާތު މައުރަޒުތަކުގެ އެހީގައެކު. އާދެ، މިގޮތުން ބައްލަވާލައްވާ 2019 ވަނަ އަހަރުގަ އޮތް އެކްސްޕޯއަށް. އާދެ، މި މައުރަޒުގަ އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހި އުނދޯއްޔެއް ފެނުން. މި މި ހާމަކޮށްދެނީ ލިޔެލާ ޖެހުން ޒަމާނީ އެތައް ވަސީލަތްތަކެއްގަސް ލިޔެލާ ޖެހޭކަން. އާދެ، މި އަހަރު ބޭއްވި އެކްސްޕޯގަ އަޅުގަނޑުމެންނަށް ފެނުން ލިޔެލާ ޖަހާފަ ހުރި ޓުކުރިތަކެއް. މި ޓުކުރިތަކުގަ އަޅުގަނޑުމެންނަށް އާ ކަމެއް ފާހަގަކޮށްލެވުން. އެއީ އާ ކުލަތަކެއް ބޭނުންކޮށްފަ ހުރިތަން. މިގޮތުން ނޫކުލަޔާ، ދަނބުކުލަޔާ އަދި އޮރެންޖު ކުލަ ބޭނުންކޮށްފަ ހުރި. މިފަދަ މައުރަޒުތަކުން އާ ޚިޔާލުތައް ލިބި ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ތަރައްޤީވާނެ. އެހެން ކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މަސައްކަތް މައުރަޒުތައް ބާއްވައިގެންނޭ. އާދެ، ހަމައެއާއެކު އަޅުގަނޑުމެން އެބަ ޖެހޭ މާކެޓްތައް ވެސް އުފައްދަން. މިފަދަ ތަކެތި، މިފަދަ މަސައްކަތްތައް ކުރާ މީހުންނަށް އެމީހުންގެ ހަދާ ތަކެތި ވިއްކޭނެ މަގެއް ފަހިކޮށްދޭން އެބަ ޖެހޭ. އާދެ، މިގޮތުން އެއާޕޯޓްގެ ޑިއުޓީ ފްރީ ތަންތަނަށް މިފަދަ ލިޔެލާ ޖެހި ތަކެތި ލުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މެދުގަ މި މަސައްކަތް ކުރާ މީހުން އިތުރުވެ، މި މަސައްކަތް ކުރާ މީހުންނަށް އާމްދަނީއެއް ލިބޭނެ. އާދެ، އޭގެ ނަތީޖާއަކަށް ވެގެންދާނީ އެތައް މީހުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ޝައުގުވެރިވެ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރުން. މިގޮތުން ބައްލަވާލައްވާ ފަތުރުވެރިންގެ މެދުގަ ވަރަށް މަޤްބޫލްވެފައިވާ ލިޔެލާ ޖެހި ގަލަމަށް. ލިޔެލާ ޖެހި ގަލަމަކީ ފަތުރުވެރިންގެ މެދުގަ ވަރަށް މަޤްބޫލް އެއްޗެއް. ވަރަށް ގިނަ މީހުން މި ލިޔެލާ ޖެހި ގަލަން ގަނެ. އާދެ، މިކަމުގެ ސަބަބުން ލިޔެލާ ޖެހުން ފަދަ މަސައްކަތްތައް ކުރާ މީހުންނަށް އާމްދަނީއެއް ލިބޭ. އެ އާމްދަނީގެ ސަބަބުން އެމީހުންނަށް މަސައްކަތްތެރިކަން ކުރަން ޝައުޤުވެރިވޭ. އާދެ، އޭގެ ނަތީޖާއަކަށް ވެގެންދަނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއަރާ ތަރައްޤީވުން. ޝައްކެއް ވެސް ނެތް، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ވަރަށް ގިނަ ގޮތްތަކުން ކުރިއެރުވޭނެ. މިގޮތުން އަޅުގަނޑުމެންނަށް ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކާ ފަންނިޔާތުގެ އާ ވަސީލަތްތަކުގެ އެހީގަ ލިޔެލާ ޖެހުން ކުރިއެރުވާ، އޭގެ ފެންވަރާ އޭގެ ރީތިކަން އިތުރު ކުރެވޭނެ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ފަންނުވެރިން ވެސް ތަމްރީން ކުރެވޭނެ. މިގޮތުން ފަންނުވެރިން ތަމްރީން ކުރުމުގަ ތައުލީމީ މަންހަޖަށް މި ފަދަ ލިޔެލާ ޖެހުން ފަދަ މަސައްކަތްތައް ލެވޭނެ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މިފަދަ މަސައްކަތްތައް ކުރާ މީހުންނަށް އާމްދަނީ ހޯދާނެ މަގެއް ވެސް ޤާއިމް ކުރެވޭނެ. އާދެ، މީގެ ނަތީޖާއަކަށް ވާނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރާ މީހުން އިތުރުވުން. ހަމަ އެފަދައިން މިފަދަ މައުރަޒުތަކަށް ބޭއްވުމުގެ ސަބަބުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އިތުރު ކުރާ މީހުންގެ އަދަދު އިތުރުވާނެ. އެމީހުން މި މަސައްކަތާ މެދު ޝައުޤުވެރިކަން އުފެދި، މި މަސައްކަތް ކުރާ ހިތްވާނެ. އެހެން ކަމުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މައުރަޒުތައް ބާއްވައިގެން. އަޅުގަނޑުގެ ދުޢާއަކީ ލިޔެލާ ޖެހުން ކުރިއެރުމުގަ ކުރެވޭ މަސައްކަތުގެ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ. ކުރިއަށް ދެވޭހެން ފަހިކަމާ ތައުފީޤުމާ ދެއްވާށިއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على محمد أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޒަމާނުއްސުރެ ދިވެހިންނަކީ ކަނޑުފަޅުން ދަނޑުފަގުން ރޯދި ނެރިގެން އުފާވެރި ފާގަތި ދިރިއުޅުމެއް ގުނަމުން އައި ބައެއް. މިތުރުވެރިކަމާއެކު އައި ކޮންމެ ފަހަރަކު ވެދުން ކުރަނީސް ކުރަމުން، ހަތުރުވެރިކަމާއެކު އައި ނާޒުކު ފަހަރު ބޮޑުބަޑީގެ އުނޑު ފޮނުވާލައިގެން ފަހުރާ ޝަރަފާއެކު ދިރިއުޅެމުން އައި ބައެއް. އާދެ، މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން މިދެންނެވި ރީތި އަޚްލާގުތަކާ ސިފަތައް ދަނީ ނެތެމުން. މިހިސާބުން އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން މި ރީތި ސިފަތައް ދެމެހެއްޓޭނީ ކިހިނެއްބާއޭ؟ އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ. އާދެ، 1153 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ދެމިއޮންނަނީ އިސްލާމީ ގައުމެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންނަކީ އިސްލާމީ ވަޙުދަތަށް ލޯބިކުރާ ބައެއް. އަޅުގަނޑުމެންގެ މިނިވަންކަން ގެއްލުނު ކޮންމެ ފަހަރަކު މިނިވަންކަން އަލުން ހޯދާ، އަލް އަމަރާލީގާ މިނިވަންކަމުގެ ދިދަ ޝަރަފްވެރިކަމާއި ފަހުރުވެރިކަމާއެކު ވިހުރަމުން އައި ބައެއް މީ. ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ވަނީ އިސްލާމީ ވަޙުދަތާ ދުރުވެފަ. އަޅުގަނޑުމެން އިސްލާމީ އަޚްލާގިއްޔަތަށް ދަނީ ނެތެމުން. އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، އަޅުގަނޑުމެންގެ ކިބައިގަ އިސްލާމީ ރިވެތި އަޚްލާގު އަށަގަންނުވައިގެން. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ ސައްޔާހުން ވެސް ބުނެފައިވާ ގޮތުން ވަރަށް ގަދަރުވެރި ބައެއް. ހެދުން އެޅުމުގަޔާ ބަސްމަގުގަ ވެސް ވަރަށް ގަދަރުވެރި ބައެއް. އަޅުގަނޑުމެންނަކީ މުއްސަނދި ސަގާފަތެއް ލިބިފައިވާ ބައެއް. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން އުޅެނީ ފުރެއްދު ސަގާފަތެއްގެ މަތީގަ. ހުރިހާ އޮޑިއަކަށް ލެފުނު، ހުރިހާ ކަނޑަކަށް ދެވުނު ދިވެހި ބަސް މިއަދު އަޅުގަނޑުމެންނަށް ކަޑަވެއްޖެ. ކަރުދާހަކަށް ކުރެހޭ ކުރެހުމެއް ނެތި އޮޑިދޯނި ފަހަރު ބަން ދިވެހިން މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ގެއްލިގެން ދަނީ. އާދެ، ހިބަރު އައިސް އޮޑިދަށުން މައްސާނު ފަހާލާ ގޮތަށް ބޭރުގެ ނުފޫޒުތައް އަޅުގަނޑުމެންގެ ތަރިކަތައް ފަހާލައިފި. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރެއިންވާ އަމިއްލަވަންތަކަމާ ރިވެތި އަޚްލާގިއްޔަތާ ސިފަތައް ނެތިގެންދޭ. އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ހިމާޔަތްކޮށްގެން. އާދެ، މިޒަމާން ފެޝަންގެ ނަމުގަ ލަދުވެތިކަން ނަގާލާފި. ހައްގުތަކުގެ ނަމުގަ ދެޖިންސު މައްސުނިކޮށްފި. މިނިވަންކަމުގެ ނަމުގަ ފާހިޝް އަމަލުތައް އާއްމުކޮށްފި. ދަންނަވާލަންތޯ، އިހުގާ ދެޖިންސު މައްސުނި ނުވާން އުޅުނު ދިވެހިން މިއަދު ތިބެނީ އަންހެން ކުދިންނާއި ފިރިހެން ކުދިން އައްޓަމައިންހެން ތަތްވެގެން. ވިސްނަވާލައްވާ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ހާލަތް. ނިވާކަން ކުޑަ ހެދުމެއްލައިގެން އުޅުނު އަންހެނާ ފުލުސް މީހާ ގޮސް އިސްލާހު ކުރަން ބަލާލިއިރު، ކަމަކު ދާކަށްނެއް، މީ އަދި އަންހެނެއްވެސް ނޫން. މީ ފިރިހެނެއް. މިވަރުން ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ؟ އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، އަޅުގަނޑުމެންގެ ކިބައިގަ ލަދުވެތިކަމުގެ ރީތި ސިފަ އަށަގަންނުވައިގެން. އާދެ، މުޖްތަމަޢެއްގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހެޔޮނުބައި ވަކިކޮށް، ހެޔޮގޮތުގެ މަތީގަ ދެމިއޮންނަން. ދަންނަވާލަންތޯ، މިއަދު މަސްތެއް ނުވަންޏާ އެއީ ފިނޑިއެއް. ވަޅި ހިފައިގެން މަގުދެކޮޅަށް ދުވަންޏާ އެއީ ގަދަ މީހެއް ނުވަތަ ގަޓު މީހެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަނީ ހެވާ ނުބައި އޮޅިފަ. ހެޔޮ ކަންތައް އަޅުގަނޑުމެންނަށް ހުތުރުވެއްޖެ. އާދެ، ނުބައި ކަންތައް އަޅުގަނޑުމެންނަށް ރީތިވެއްޖެ. މިވަރުން އަޅުގަނޑުމެންނަށް އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅިގެންނެއް ނޫޅެވޭނެ. އާދެ، ހެވާ ނުބައި މުޖްތަމަޢުގަ އޮޅުމުގެ ސަބަބުން ލިބޭ ނަތީޖާއަކީ، ހޮޅި ބުއްދި ހެޔާ ނެތި ގެއްލިދަނީ، ގޮޅިއަށް ޝައިޠާނުން ތިބެ ފެތެނީ، ފުޅި މަސްތު ޝަރާބު ހިއްޕަވަނީ، ދަވާއެއް ނެތި ރޫޙު ކަތިލެވެނީ، ސަވާރީ ހަޔާތުގެ ދަތުރު ހުއްޓެނީ، އަވާމެންދުރެއްހެން އަޖައިބުވަނީ. އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، އަޅުގަނޑުމެން ހެޔޮ ނުބައި ވަކިކޮށް، ހެޔޮގޮތުގެ މަތީގަ ދެމިހުރެގެން. އާދެ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ކޮންމެ ބަދަލަކާއެކުވެސް އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅުމަށްޓަކާ އެތަކެއް ކަމެއް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. ފުރަތަމަޔަށް އަޅުގަނޑުމެންގެ ކިބައިގަ އިސްލާމީ ރިވެތި އަޚްލާޤްތައް އަށަގަންނުވައިގެން، ދެން އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ހިމާޔަތްކޮށް، ލަދުވެތިކަމުގެ ރީތި ސިފަ އަށަގަންނުވައިގެން، ނުވިތާކަށް ހެޔޮ ނުބައި މުޖްތަމަޢުގަ ވަކިކޮށް، ހެޔޮގޮތުގެ މަތީގަ ދެމިއޮވެގެން. ނިންމާލުމުން ވެސް ދަންނަވާލާނީ، އަދަބުވެރިކަން ނެތުނު މީހާ ދެ ދުނިޔެއިން ގެއްލި ނިމިދާނެ، މަދަރުވެރިކަން ނެތިވިއްޔާ އަދަބުވެރިކަން ހިނގައިދާނެ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.